ఇది కలాం కలలు కన్న దేశం కాదు. ఈ ఊరు వదిలేసి జాబ్కి వెళ్దామని ఎలా అనుకుంటున్నావురా నువ్వా? ఎల్లి ఏం సాధిస్తావు? బాపు సాధించిన స్వతంత్రం కాదు. ఎవరికైతే ఆస్తి ఉంటుందో వారికి మాత్రం దహన సంస్కారాలు చేస్తామా? రాజ్యాంగం నేర్పించిన పరిపాలన కాదు. మీ నాయనైతే ఊరందరి గురించి ఆలోచించి చెప్పేవాడబ్బా. ఇంక మళ్ళీ నీ చేతిలో ఉన్నదంతా. చలి చీమల నుండి రాబందుల దాకా ఒకటే నీతి. ఒక ఎద్దు గిట్ట పట్టేంత చోట 8 కోట్ల జీవరాశులుంటాయంట మా తాత చెప్పేవాడు. అవినీతిని దాటి సమానతను చాటనిదందరిది ఒకటే జాతి. యో నువ్వు నిలిపేసాలు గానే సర్పంచ్ గురించి తెలిసి అట్లా మాట్లాడుతున్నావు నువ్వా? సరిహద్దులు దాటి మది లోతున చూడు. నిరుపేదల నుండి మహారాజుల దాకా ఒకటే గోడు. ధనరాశులు కాదు, మనిషికి మనిషే తోడు. రే మచ్చా, ఊరంతా కలిసి కూర్చొని చూసే సినిమా వచ్చి ఎన్ని రోజులైంది అదరా? ఎందుకు రాలేదురా? ఇప్పుడు వస్తాయి చూడు. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.